안녕하세요 지민입니다 오늘은 제 생일입니다 여러분 기뻐해주세요 생일 축하합니다 마약에 사님 생일 축하합니다 여러분 우리도 몰랐습니다 전구리야! 아 많이 웃어 야, 충전집 하고 있었는데 지금 아, 이쁘다! 올라! 올라! 올라야 돼! 대박인데? 예쁘다 두 번이를 왜 부르다고 하지? 난 세월인데 아, 감사합니다 야! 야! 야, 여드름 가리지 비비클린, 비비클린 여드름 가리지 하나, 둘, 셋 감사합니다 그리고 이제 감기 조심하시죠 아, 감사합니다 촛불 닫았어 아, 촛불 껐어 사랑하는 박지민 새축하합니다 사랑하는 박지민 라바이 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 첫, 첫, 첫 세팅 합시다 야, 이거 박지민이랑 너랑 똑같이 생겼다 이게? 야, 이거 완전 야, 박지민 인생이야? 아, 이게 팬들이 선물해 주셨대 자, 한 번 더 노래 5, 6, 7, 8 제일축하합니다 제일축하합니다 잘하는 박지민 재기축하합니다 잘하는 박지민 재기축하합니다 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 수고하합니다 와, 똑같이 생겼다 야, 진짜 똑같이 생겼다 야, 우리 초가 슬게냐? 네? 21살이에요 자, 지민 씨 생일 소감 그 긴 게 하나 있어야지 야, 생일 소감 어때요? 나 3살? 둘, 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 둘 둘, 둘, 둘 둘, 둘, 셋 둘, 셋 둘, 셋 축하해 축하해, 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 축하해 축하해, 축하해, 축하해 안녕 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 nessa 생일 축하합니다 생일 축하합니다 사랑하는 박지민 생일 축하합니다 이거 봐, 뭐야 야, 아버지가 진짜 부딪 biases ized 우리 아버지가 진짜 부딪힐다 우와, 우리 아버지 대박이다 우리 여성도 사랑한다고요. 우리 여성 대박이다. 생일 축하한 거예요. 생일 축하한다. 생일 축하합니다. 감사합니다. 생일 축하합니다. 생일 축하합니다. 살아가는 방침이 내게 생일 축하합니다. 생일 축하합니다. 생일 축하합니다. 우리 지민이 한 살이니까. 아버님이 직접 부탁하신 거야. 아버님이 직접 부탁하신 거야. 감사합니다. 감사합니다. 사랑해 왔어요. 사랑해 왔어요. 사랑해 왔어요. 사랑해 왔어요. 페메, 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 페메. 괜찮습니다. 그가 왔습니다. 저기... 뭐야. 안녕하세요. 저기... 저기... 보고 싶어서요. 안녕하세요. 안녕히 계세요 축하합니다 감사합니다 불 붙였어요? 아 예 여기 잘 줄게요 어? 이거 안 됐는데 나는? 형 못 하는 거예요 어른이 되어가고 있구나 자 잠시만요 잠시만 연출 좀 연출 좀 어 부끄러웠다 생일 축하합니다 생일 축하합니다 사랑하는 지민씨 생일 축하합니다 아 감사합니다 뭐야 생일 축하합니다 생일 축하합니다 감사합니다 지민 생일입니다 감사합니다 갈게요 생일 축하합니다 감사합니다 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 아 안녕하세요 나은지입니다 지민 생일 지민 생일에 맞춰서 이 생일 축하를 해주지 못할 것 같아서 예 또 이렇게 여기서 준비를 했습니다 저희 지민이의 생일 축하 제가 제일 먼저 해야죠 또 제가 아니면 누가 하겠습니까 지민아 보고 있니? 물론 못 보고 있겠지 너가 어떻게 볼 수 있겠니? 하하하하 생일 축하를 근데 지민이 생일 라이브를 본인이 못하잖아요 제가 한번 해보면 어떨까 해가지고 찾아왔습니다 8 6 7 8 생일 축하합니다 생일 축하합니다 해피 벌스데이 브로 해피 벌스데이 브로 생일 축하한다 감사합니다 아 감사합니다 아 역시 아 저는 사실 막 생일 막 그렇게 중요하게 생각을 안하는데 나는 박주민의 생일을 굉장히 중요하다고 생각해요 거짓말하지마 여러분들한테 축하받는게 너무 행복한 일이라서 생일이 맨날 있었으면 좋을 것 같기도 하고 막 그런 생각이 듭니다 감사합니다 HAPPY BIRTHDAY